剧目服装展示。舞蹈欢歌通过蒙族的筷子来表现草原牧民在节日欢庆时的愉悦心情。服装要求红色绸带系在眉毛上方，在后面打结。内穿类似白色长袖衬裙，外套红色坎肩长裙。白色高腰长靴，道具筷子一副，基本动率1 1 2 3 4 5 6 7 8，2 2 3 4 5 6 7 8，基本动率2 1 2 3 4 5 6 7 8，2 2 3 4 5 6 7 8。基本动率3 1 2 3 4 5 6 7 8，2 2 3 4 5 6 7 8，基本动率4 1 2 3 4 5 6 7 8，技术难点一，串翻时要求腰在同一水平上循环滚动，行进时双脚重心倒换。技术难点二，原地转，要求转速平均，脚下平稳，手臂拉长。